আসসালামু আলাইকুম, welcome back to my channel. আশা করি যে যেখানো আছইন আল্লাহর রহমতে ভালা আছইন, আমরাও ভালা আছি আল্লাহর রহমতে আর আপনারার সকলর দোয়ায়। আজকে নতুন একটা ভিডিও আপনারার লগে শেয়ার করাম। ই ভিডিওটা অইছিল বাক্কা থুড়া কয়দিন আগের, আমার ভাইজির আকিকা আছলো, তো আকিকার ভিডিওটা আমি আপনারার লগে শেয়ার করাম। আমি রেকর্ড করছিলাম, আমার ফোনো রাখছিলাম, তো কই আর আপনারার লগে শেয়ার করি। তো ইখান দেখতা পাররা, I think দিনে 3টা 4টায় আমি আম্মার ঘরো গেছি, আমরা দুইও বইন, আর কেউ নাই আকিকার মাঝে, খালি আমরা দুইও বইন আর গুস আকিয়া আর আনিয়া বাইট্টা দিলাইছইন। তো ইখানো গেছি, আম্মার ঘরো গিয়া পাইছি আম্মায় গুস জখররা টেবিলর উপরে থইয়া বাইট্টা দেরা সবরে। এখানে আমার বইনে আর বইনের জামাই লইয়া যাইরা সকলর ঘরো দিতা। তো আমি কই থুড়া একটু রেকর্ড করি, আপনারার লগে শেয়ার করি। যারা বাংলাদেশো আছইন তারা জানতা পারবা আমরা ই দেশে কিলাখান আকিকা করি। তো ইখানো ঘরো সকলর ঘরর লাগিয়া বাটা মশা মশা করি রাখা অইলো। আর ইখানো ইটা খসি দি আকিকা করছিলা, গরু নায়। তো ইখানো আম্মায় সকলর ঘরর লাগি এক মশা এক মশা করি আর কি বাটরা বাইট্টা বাইট্টা দেরা। তো আমি কই থুড়া একটু রেকর্ড করাম আপনারার লগে। তো আমি গিয়া আমরা রাখি মাদানে খাইতাম আছিলাম আমরা দুইও বইনে। তো খাইতে খাইতে বেশি লেট অই গেছে। তো ওই তো রেকর্ড করছি, আপনারার লগে শেয়ার করমু আমার ভাইজির আকিকাত কিতা কিতা করলাম। আপনারা আমার লগে থাকউক্কা, দেখউক্কা কিতা কিতা আমরা এনজয় করছি। তো ইখানো দেখতা পাররা, গরু গিটা বাটার পরে ইখানো আমার বইনে আনছইন খেলনা আমার ভাইজির লাগি। তে তাইন খুলিয়া ফিক্স করিয়া দেরা, তাইন আমার ভাইজি খেলবার লাগি। ই খেলনাটা ভালা আছে, ইটা খেলনা ফুরুতার লাগি ভালা, মাঠ কি মাঠর মতো ওজনে। ইটা অইলো গিয়া ফুরুতা খেলতা পারইন, ইখানো আঙ্কুর গালাই দিতা পারইন যে সময় ফুরুতা। তে আমার ভাইজি মাশাআল্লাহ তাই জই গেছে, ওইটার মাঝে খেলতো পারে সুন্দর, তাই জো করে, হো হো কি ডাকে, ইটার মাঝে দিলে, খেলনা দিলে, তাই তো খেলনা দেখে দেখে আর জো করে, খেলে। তো ইখানো আমি ইটা রেকর্ড করছি, কই থুড়া একটু রেকর্ড করি। তো ইটা রেকর্ড করার পরে আমার ভাইয়ে পাঠাইছইন আমরারে কেক নিতাম সবতন। তো অখন আইছি কেক বক্সো, আমরার বেশি দূর নায় কেক বক্স আমরার ঘরতন, তো কেক বক্সো আইছি। তে কই থুড়া একটু রেকর্ড করি আপনারার লগে। তো ইখান চয়েস করাম আমরা কুনটা নিতাম কেক। তো আমরার পছন্দ লাগছে ওইটা নিতাম। তো আর ইটা তো আর অর্ডার দেওয়া অইছিল না, ফ্রেশ নায়, তারা বানাইয়া যেটা রাখছে ওটাই আমরা নিরাম, আর নাইলে তো তারারে অর্ডার দিলে তারা কিতা করে দেয় বানাইয়া। তে আমি আর অর্ডার দেওয়া অইছে না, আমরার আইয়া যেটা পাইছি ওইটাই পিক করছি আর কি। তো ইখানো লেখিয়া দিলাইছইন নাম উম তারা। তে আমরা লইয়া যাইমুগি আর গিয়া যাইমু আর কি আজদাত। আজদাত আমরার থুড়া একটু দরকার আছে, আজদাত যাইমু। তে আমরা দুই বইন যাইরামগি গাড়িত, মানে গাড়ি দিয়া আইছি, জলদি জলদি যাইমুগি আর কি। তো দেখতা পাররা, ওকে আইছি আমরা আজদাতো গেছলাম, আর আজদা রেকর্ড করা অইছে না, টাইম পাইছি না, আজদার মাঝে জলদি জলদি আছলো। আমিও আমার ভাইজির লাগি কিচ্ছু খেলনা উলনা আনছিলাম না, তে আজদাত গেছলাম কই খেলনা আনতাম, আর আমি কুনু জাতর খেলনা আর পাইছি না। বাদে সে আনছি, তাইর লাগি কাপড় আনছি আর দুইটা ফুরু ফুরু খেলনা আনছি। এখানে সব আজদার মাঝে থাকে না, এই খেলনা উলনা থাকে না, ইয়া আজদার মাঝে আছে খেলনা, ইতা ছুটো ছুটো ধরিলা আতো লইয়া খেলবার কুনু মাঠ উঠ কিচ্ছু ইতা বড় খেলনা নাই আর কি। তো যেটা পাইছি যাও লইয়া আইছি। আর আমরা ঘরে ধরো আজদা আছিল বড় একটা, ইটা যাইতা পারছি না, টাইম অইছে না। আর আরও থুড়া শপিং আনছি আমি, হান্ডিত আনছি, সেলতন পাইছলাম। তা আপনারার লগে শেয়ার করমুনে বাদে, আপনারা দেখতা পারবা কিতা কিতা আনছি। ইখানো কেক ফ্রিজারো রাখর, মানে কেক পরে কাটমু আমরা, লেটে কাটমু থুড়া, তো কেক ফ্রিজারো রাখা অইলো। থুড়া একটু গরম আছিল, কেকটা নষ্ট অই যিবো এর লাগি। ইখানো ভাবিরা তানে তো অইছে, ইখানো আমার বইনে কিতা করছে, এই সাজাইছে দেখতা পাররা, থুড়া বেলুন টেলুন আনছে আর কি, ওটা দেয়া করছে তারা, সুন্দরই লাগছে। আমরা ধরেন পার্টি উটি অইলে আমরা অই থাকি, আমরা দুইও বইন আর আমার আম্মা তারা সকল আমরা অই আর কি, আর কেউ নাই। আর করোনা তো আর কেউ আইছইন না। তো ইখানো সুন্দর করি মাশাআল্লাহ সাজাইছে আমার বইনে, বেলুন টেলুন ওটা সবটা দিছইন, কেক ইতা করছইন, আর চাটনিটাও বানাইছইন, সুন্দরই লাগে। দেখতা পাররা কিলাখান সাজাইছইন। আমার গেছে সুন্দর লাগছে। ইটা গিয়া পাইছি, আমার বইনে করিলাইছে, আমার বইন মাইজুমগু করিলাইছে। তো ওই দেখো, এনে পানি পুরি, ওটা সকলেই পিকচার তুলা শুরু করছইন নাকি, কেউ ওটা তুললে, কেউ কেকের পিকচার, কেউ ওইটার পিকচার। আর সুন্দরই লাগে যে কুনু যে পার্টির মাঝে ধরিলা আমরা একটা পিকচার ওইজনে তুললাম, ওটা পিকচার একজনে তুললাম, আমরার সুন্দরই লাগে। তো ইখানো ড্রিঙ্ক বানানি অইছে, এই ড্রিঙ্কটা ওই মজা আছিল, আমি খাইছি থুড়া। আর ইখানো চাটনি, আমার বইনে ইটা কিউই চাটনি আর মনে হয় আম না আনারস আছিল, আমি জানলাম না, ও দুইটার মাঝে একটা অইতো পারে। আর এই চাটনিটা মজা অইছে, খাইছি আমরা সকলেই। ইখানো ছোটো মোটো টেবুল রাখি আমরা, ডাইনিং টেবুলটা সাজানি অইছে, আর কিচ্ছু সাজানি অইছে না। আর উপরেদি থুড়া একটু বেলুন উলুন টাঙ্গানি অইছে, আমরা কি এনজয় করি। আমরা যেতা অইলে আমরা দুই সাইডো বইন, আমরা ভাইর বউ, ভাই, আমরা আর আমরা সকলেই আমরা এনজয় করি। আমার হাজব্যান্ডও, আমার বইনের হাজব্যান্ডও, আমরা ওই, আমরা ওই আর কি, আমরা এনজয় করি। তো ইখান দেখতা পাররা আমার বইনজি আর আমার আয়ানে ওটা বেলুন তন কিতা পড়ছে, পুরো তুরা তুরা কাগজের, তারা দুইজনে খেলরা। আমি কইতে তুরা একটু রেকর্ড করি, তারা দুইজন যে হারা হারা মাইর করইন, হারা হারা বাউইন, হারা হারা একজনে একজনে মায়া করইন, ও তো তারার অত দেখউক্কা। ওই একটু আগে মাইর করছইন, ওই অনেকবার একটু আগে, তা বাদই তারা বালাইলায় বা অই গেছইন। তে তারা রইতই দুল্লি করইন। আর সুন্দর লাগে, দুইজন তুরা ইয়া সমান নে ওই, দুইজনরে মাশাআল্লাহ মায়া লাগে। আপনারা সকলে মাশাআল্লাহ কইবা আমার আম্মাটার লাগি আর আমার আব্বাটার লাগি। আল্লাহ হায়াতি দিতা তারা দুইজনরে, আর বালা মানুষ বানাইতা। মানে সুন্দর শরীর গতর বালা থাকতো, দুইজন বেমার সেমার পড়তা না। আপনারা সকলে দোয়া করবা আমার বাবাটার লাগি আর আমার মাটার লাগি। তো এখানে তারা দুইজন ওই লাগা একজনরে আরেকজনে দেখরা না নি, আমি ভিডিও কররাম, আরও সুন্দর একজনরে আরেকজনে হুগি দেরা, নাইলে তো কন্টিনিউ মাইর করবা, একজনরে আরেকজনে মারবা, একজনে আরেকজনে জো করবা, ওটা করো নাকি। তো এখানে বেবির মা আর বাপে পিকচার তুলরা, তো আমি কই আমি একটু রেকর্ড করি, তো এখানে রেকর্ড করছি। তারা বাপ, ঝি, মা তিনোজনরে পিকচার তুলার মাঝে আমি তোরা একটু রেকর্ড করছি। আমরা সকলে পিকচার তুলছি, গিয়া জনে জনে করে করে আমার ভাইজিটারে লইয়া তুলছি। আর আমরার ফ্যামিলির মাঝে পয়লা আমরার এক ভাই তো এক ভাইর ঘরো এক ভাইজি পয়লা অইছইন, আমরার অনেক খুশি। তো এখানে ভাইসাবে কইরা আমরা তিনো ফুফুয়ে মিলিয়া কেক কাটতাম, আর আমার বইন দুইজন আইরা না, তারা কেক কাটতে কয় আমরা দুইও বড় ফুফু আর তাইর আম্মা মিলিয়া আমরা কেক কাটিলাই, তো তাইরে লইয়া আমরা কেক কাটরাম। তো এখানে বারসার আমার বইন আইতো হিগুন, তাই না আমরা কেক কাটরাম আর কি। তো এখানে দেখতে পাররা আমরা তাই ছোটো মোটো লইয়া কেক কাটরাম। আর কেন আমার বইন আরোজনে এখানে পানিপুরি খাইরা, আমরা খাইলাও, তো আমি আমার ভাইজিরে এখনো বড়াইরাম, গালো কেক দেরাম আর কি, হয়তো তুরা একটু দেই। এখানে কেক কাটার পরে তো এখানে দেখতে পাররা আমি আনছিলাম গিয়া আমার ভাইজির লাগি কাপড় একটা, আর পাইছি না কিচ্ছু, আজ মাঝে কিচ্ছু নাই। আমার একটা খেললেও পাইছি না, ওই যে বাদ লাগছে কই, আর কিচ্ছু পাইছি না। আর আমি বারসাই বইছি কই, আজদাতন গিয়া আনিলাম নে, তো এখনো দুইটা ফুরু ফুরু খেললেও আনছি, কুনুতা নাই, কিতা পাইতাম, কিচ্ছু পাইছি না আজদাতন। তো দুইটা খেলনা আনছি, ওইটা অইলো গিয়া হাই চেয়ারও দিয়া দুদিন বা টেবিল উপরে দিয়া দুদিন তাইরে তাই খেলতা পারবো। একটা জঞ্জনি আনছি, একটা বিপস আনছি, আর একটা অইলো গিয়া ওই জন্য পয়লা একটা দেখাইছিলাম, ওটা অইলো গিয়া আপনার কুনু জাত ফুরুট টুরুট দিয়া দিলে তাই সইয়া সইয়া খাইতা পারবো, ডমির মতো আর কি। তো ওটা আনছি, আমার কাছে ভালা লাগছে দেখে হইতে আর ওইটি নই গিয়া আজদার মাঝে পাইরাম না কিচ্ছু, অনে তার কিতা করতাম। আর এখানে বাজে ওইও মাঝখানো টিপা দিলে বাজে। এখানে দেখতা পাররা দুইটা হান্ডি, এগুন সেলো পাইছিলাম, মনে হয় বড়টা আছিল 8 পন আর ছোটোটা আছিল 5 পন, ওই দুইটা সেলো পাইছিলাম, তো ওই সেল তো নানা হইছে। তো কই আপনার লগে শেয়ার করি। আমার কাছে লাগে আমি কি তো যেটা হান্ডি হল আমার আছে, ওটা আমি সবটা ফালাই লিতাম, আর মানে ওটা ইউজ করতাম মানে। আর আরও এক জাতি আর আছে, আর একটা নামটা আমি ভুলি গেছি, ওটা ইউজ করতাম, আমি যেন আমি এটা আলাই লিতাম। তো এখানে এই মাদানে আমরা খাইলিছিলাম, মাদানে আর রেকর্ড করছিলাম না। আর রইছিলাম, আমার হাজব্যান্ড কামো আছলা এদিন, তো আমার হাজব্যান্ডের লাগি আমার আব্বা, তার আব্বাও মনে হয় কামো আছলা, তো বিকালে খানি হইল, আর রেকর্ড করা হইছে আর কি, তুরা তুরা আমি রেকর্ড করছি। আর ও তো খানি নাই ধরলে আমরা ওই যে আকিকার গুস রান্ধ হইছে, আর যেটা নর্মালি খারি হল রান্ধন অত তার আমরা অত তার রোস্ট ফুলাব তো তা ওইও খাওয়া বালা পাই না। তো আমার মাছ ইটা রান্ধ হইছে, আর মিট খারি রান্ধ হইছিল আমার ভাইজির আকিকার। তো এখানে বইয়া আমরা সকলে খাইরাম। এন পয়লা বই গেছিলাম, আমরা বই গেছিলাম, বইয়া তো খানিও শুরু হইছে। আমরা আগে সকলে খানি হইলে ওইটাই সুন্দর লাগে, সকল মিলে জুলিয়া সকল তা করি খাই, দুলি দেই, ওটাই সুন্দর লাগে। তা আমি ভিডিওর এন্ডে দিয়েছি, প্লিজ আমার চ্যানেল যারা নতুন, প্লিজ সাবস্ক্রাইব করবা, লাইক করবা, যারা পুরানা করে লিছেন তারারে অনেক অনেক thank you. আপনার কাছ থেকে বিদায় নিলে ভালা থাকবা। আল্লাহ হাফিজ এভরিওয়ান, আসসালাম।